హలో అండి, వెల్కమ్ బ్యాక్ టు మై ఛానల్ గుడ్ ఫుడ్ అండ్ గుడ్ లైఫ్ వ్లాగ్స్. నా పేరు మౌనిక. ఈరోజు నేను మీకు నేర్పించబోయే రెసిపీ వచ్చేసి రాగి దోశ అండి. ఈ రాగి దోశని మనం ఇన్స్టెంట్గా ఎలా ఈజీగా ప్రిపేర్ చేసుకోవాలో ఈరోజు మనం నేర్చేసుకుందాము. అయితే ముందుగా ఎవరైతే మన ఛానల్ని ఫస్ట్ టైం చూస్తున్నారో వాళ్ళు ప్లీజ్ సబ్స్క్రైబ్ చేసేసుకోండి. అలాగే లైక్ చేయండి, షేర్ చేయండి. కామెంట్ సెక్షన్లో మీకు ఈ వీడియో నచ్చిందో లేదో కూడా నాకు కామెంట్ చేయండి. అండ్ అయితే ముందుగా మనం వీడియోలోకి వెళ్ళిపోదాము. దీన్ని ఎలా ప్రిపేర్ చేయాలో చూసేద్దాం. అయితే ముందుగా నేనైతే ఈ రాగులన్నిటిని ఒకసారి కడిగి గాలించుకొని రాళ్ళు ఏమైనా ఉన్నాయో అన్నీ తీసేసి వీటన్నిటిని ఎండపెట్టుకొని స్టోర్ చేసుకొని ఉంచుకున్నాను. అయితే మనం ఒకసారి వీటిని ఒక కప్ తీసేసుకొని వీటన్నిటిని కొద్దిగా హీట్ అయ్యే వరకు వేయించుకుందాము. ఎందుకంటే దీన్ని నేను ఫ్రిడ్జ్లో స్టోర్ చేశాను కాబట్టి చాలా కూల్గా ఉన్నాయి. అందుకే నేను కొద్దిసేపు హీట్ చేసుకుందాము. ఇలా హీట్ చేసుకొని పౌడర్ చేసుకుంటే మనకి చాలా టేస్టీగా కూడా ఉంటాయన్నమాట రాగి దోశలు. అయితే మనం ఎప్పటికప్పుడే వీటిని పౌడర్ చేసుకొని మనం రాగి దోశలకి యూజ్ చేసుకోవాలండి. పిండిని వాడితే మరీ అంత టేస్ట్ రాదనమాట. అయితే ఇప్పుడు మనం చూసారు కదండి, ఇలా వేడి చేసినవన్నీ కొద్ది చల్లారిన తర్వాతనే మనం గ్రైండ్ చేసుకోవాలి మెత్తగా. ఇలా గ్రైండ్ చేసుకొని ఒక గిన్నెలో పోసేసుకొని అదొక కప్ అయిందండి. అలాగే రాగి పిండి ఎంత క్వాంటిటీ ఉంటుందో సేమ్ అదే క్వాంటిటీలో మనం బియ్య పిండి తీసుకోవాలి. అందులో కొద్దిగా మీకు కావాలనుకుంటే కొద్దిగా బొంబాయి రవ్వని అలాగే గోధుమ పిండిని కూడా యాడ్ చేసేసుకోవచ్చు. మీ దగ్గర బొంబాయి రవ్వ లేకపోతే గోధుమ పిండి మాత్రం వేసేసుకోండి. గోధుమ పిండి వేసుకుంటే మంచిగా వస్తాయి అన్నమాట దోశలు అనేవి. ఇలా వేసుకున్న తర్వాత అందులో కొద్దిగా సాల్ట్, అలాగే పసుపు, కారం, జీలకర్ర అనేది ఆప్షనల్. మీకు నచ్చితే వేసుకోండి, లేకుంటే లేదు. మీకు ఇందులో కావాలనుకుంటే ఏవైనా క్యారెట్ కానీ లేదంటే బీట్రూట్ కానీ ఏవైనా ఆకుకూర కానీ ఇవన్నీ కూడా మనం తురుముకొని లేదంటే గ్రైండ్ చేసేసుకొని పౌడర్ లాగానో పేస్ట్ లాగానో చేసేసుకొని ఇందులో కలుపుకొని వేసుకున్న చాలా బాగా ఉంటుందన్నమాట. చాలా హెల్దీ బ్రేక్ఫాస్ట్ అనమాట రాగి దోశ అనేది. మనం నార్మల్గా ఏ దోశలైనా మినపప్పు బియ్య పిండితో తింటాము, అది రెగ్యులర్ దోశ అండి. తిని తిని బోర్ కొట్టి ఉంటుంది. అందుకే ఇలాంటి పిండులతో అప్పుడప్పుడు ట్రై చేస్తూ ఉండండి. హెల్త్కి హెల్దీ అండ్ టేస్టీ కూడా ఉంటుంది. రాగులనే కాదండి, మన దగ్గర జొన్నలు కానీ కొర్రలు కానీ ఇలాంటివి ఏమున్నా కానీ వాటన్నిటిని మనం ఇలా దోశలుగా వేసేసుకొని తింటే హెల్దీ బ్రేక్ఫాస్ట్ అనేది మనం తీసుకున్న వాళ్ళం అవుతాము. ఇంకెందుకండి ఆలస్యం, మీరు కూడా ఒకసారి రెసిపీని అనేది ట్రై చేసి ఎలా వచ్చిందని ఒక కామెంట్ సెక్షన్లో కామెంట్ చేయండి. అండ్ అలాగే మరెన్నో వీడియోస్ మీరు చూడాలనుకుంటే మన ఛానల్ని మాత్రం సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోవద్దండి. థ్యాంక్స్ ఫర్ వాచింగ్.